ทุกต๋น ด้วยความเคารพนอบนบปู๋จา ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแถมแล้ว กับช่วงรายก๋านมรดกธรรมล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋านมรดกธรรมล้านนา มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3 30 นาที เถิงตี 5 โดยประมาณ ก็อยู่ตวยกั๋น เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เปิดเครื่องวิทยุสดับรับฟังยังรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็สามารถรับฟังได้ตังสองอย่างตวยกั๋น อย่างแรกคือศรัทธาญาติโยมต้านสาธุชน ได้เปิดเครื่องวิทยุสดับรับฟัง ตางสถานีวิทยุตี้ได้เมตตารับสัญญาณ เก้าสถานีตวยกั๋น ในเมื่อเจ๊าตั้งแต่เวลาตี 3 เถิงตี 5 บางพ่องสถานีก็ฮับตั้งแต่ตี 3 เถิง 9 โมง ก็หลายคลื่นหลายสถานี เก้าสถานีตวยกั๋นในเมื่อเจ๊า แล้วก็สามารถเข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ต คือระบบเฟซบุ๊ก ในก๋านไลฟ์สดก็สามารถเข้ารับฟังได้ตี้เฟซบุ๊ก จื้อว่ารัตนสิริภิกขุ ซึ่งเป๋นภาษาไทย ก็สามารถรับฟังได้ตางเฟซบุ๊กนี้ หากว่าฟังบ่เต้าบ่ตันในตางสถานีวิทยุ ก็สามารถตี้จะฟังย้อนหลังได้ เพราะฉะนั้นศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้ลุกขึ้นมาเมื่อเจ๊า ได้ไหว้พระย้อมจิตย้อมใจ๋ ตี้ตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยงอภิวัฒโน เจ้าอาวาสวัดปากตางเจริญ ได้นำปาศรัทธาญาติโยมเฮาต้านตังหลาย ได้ไหว้พระ ได้ย้อมจิตย้อมใจ๋กั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็มาปะมาปบกับช่วงรายก๋าน จื้อก็ตึงบอกแล้วว่า รายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็ต้องมาปะ ต้องได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้น้อมนำเอาพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ กันทนกุมาร ผูกต้วนหก มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้ได้สดับรับฟังพระสัทธรรมเตสนาในเจ๊าวันนี้ นอนฟังไปตวยก็ได้เน่อ ศรัทธาญาติโยมต้านตังหลาย ได้นอนฟังไป ก็เวลาตี 3 30 กว่านาทีอยู่ ศรัทธาญาติโยม ก็ได้นอนฟัง นอนฟังไปตวย งีบไปตวยก็ได้ สะดุ้งตื่นมาฟังต่อ เฮ้อ ถ้าว่าบ่หลับก็ฟังธรรมกั๋นไปเนาะ เอาละ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญตี้ได้ตั้งอกตั้งใจ๋มาสดับรับฟังพระสัทธรรมเตสนาก็ได้ตั้งอกตั้งใจ๋เน่อ จะได้เตสน์เตสนาพระธรรมเตสนาแบบปื๊นบ้านล้านนา ก็เจิญจวนศรัทธานาบุญผู้มีบุญ ได้มีบุญมาปบปะ นำธรรมกำสอนแห่งองค์สรีสัพพัญญูพระพุทธเจ้า อาตมาภาพก็มีบุญตี้ยังมีลมหายใจ๋ ได้ตื่นขึ้นมา มีโอกาสได้มีบุญได้มาเตสน์เตสนาธรรมหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับรับฟังกั๋น เอาละเนาะ ศรัทธาต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธา ป้อน้อยป้อหนาน ปี้ป้าน้าอาศรัทธานาบุญ ได้ตั้งอกตั้งใจ๋ ได้สดับรับฟังพระสัทธรรมเตสนา อันมีจื้อว่า กันทนกุมาร ผูกต้วนหก เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตะรัญโญ อันตะนัง ยังคัง ปุญจา เป๋นต้าน สาราจันตินตะโล ตันเตน เตสะตะโวน โดลาสะโปเลสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่หลายลา มีใจ๋งามผ่องแผ้ว ขับศีลแล้วฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี เรื่องหากมีแต่เก๊า อันอาจ๋ารย์เจ้านำมาว่า ตันตาในกาละนั้นไส้ ต๋นเต้าไท้พญาเจ้าเกิดยักขากิ๋นต๋น ส่วนนางต๋ามนหน่อไท้ก็ร้องไห้ไปมา มีน้ำต๋าอาบย้อย ลิล่ำถ้อยนานาว่า ดูราป้อเป๋นเจ้า ข้าลูกเต้า จักไปต๋ายตางป้อไท้ ปิต๋าจุ่งคือข้าไปเต๊อะนา ส่วนพญาก็กล่าวว่า ดูราลูกฮัก ป้อแม่ป้อนี้แก่เฒ่าจะลา จักมรณาแล้วไส้ เหมือนดังไม้ไกลฝั่ง บ่อาจยังอยู่ได้ บ่นานเต้าใด จักต๋าย อันเจ้าสายใจ๋ยังน้อย นาจื้นจ้อยคิงลาม ดูจ้างงามใจ๊จา เจ้าหน่อลาลูกป้อ จุ่งอยู่ต่อแตนเมือง อย่าได้เคืองนำหน้า อย่าโศกาโศกเศร้า ขอลูกเต้าจุ่งอยู่ดี ส่วนนางสีดานั้นไส้ ก็ขอใจ๊ใจ๊จักไป ว่าขอป้อไท้เป๋นเจ้า คือข้าลูกเต้าไปดี ส่วนเจ้าปุเรศยศอาจ ก็อนุญาตวางลา สีดาหน่อเนาว่า ดูราลูกเต้าแก่นไท้ กันจักไปเป๋นหมาย ลูกจักต๋ายแตนป้อ ขอนางหน่อสายใจ๋ จุ่งได้ไปวันพรุ่งนี้ ต้าวกล่าวจี้จากใค่ มีน้ำต๋าปังไหล ส่วนนางนาฏไท้เตวี นางก็มีกำจ๋าว่ากำใด มาตอบสายคือได้ไข้เคืองก๋า นางมีน้ำต๋าตกอาบแผ่สาลาบลำไหล ย้อนใส่ใจ๋ลูกแก้วจักจากแล้วเสียกาย เหมือนหัวใจ๋จักแตก อกจักแยกจากกั๋นแลนา ส่วนนางสีดาหน่อเนางามบ่เศร้าผิวใส นางก็ไปน้อมไหว้ยังป้อไท้ปิตา ตังมารดาแม่เจ้าต๋าจ๋าต้านเล่าหลายประก๋าน ว่าขอ ผู้บ้านป้อแม่จุ่งอยู่แก่ปะลา อย่าโศกามาดมาย แม้นลูกไปบ่ต๋าย จักผันผายคืนกว่า ลูกขอลาไปแล้วบ่กาดแก้วคืนหน นึกว่าเอาต๋นไปเป๋นตานต๋ายแตนผู้บ้านป้อเจ้า อย่าโศกเศร้าเหลือหลาย อันความต๋ายนั้นไส้ ใผบ่ปันได้เป๋นหมาย คนยิ่งจายหนุ่มเฒ่า เป๋นเต้าเจ้าพญา เป๋นป้อก๊าเศรษฐี ข้าบ่ดีไพร่ไต้ คนแง้วใบ้ปะลา มีผญามืดบอด บอดแจ้งรอด หันไส้เป๋นเต้าไทยผาบเมือง มีโยธาเรืององอาจ อยู่ผาสาทผังก้า ย่อมมรณาจุผู้บ่ค้างอยู่คนใด นางนาฏไท้สีดาก็จะอำลาคืนสู่ในตี้อยู่แห่งต๋น วันนั้นแลนา ปุณณเตวันเส กั๋นวันลุนและลุ่ง สายฟ้าปุ้งแจ้งส่องไปต๋ามจ้องโลกา พญาจ๋ำปาธิราชจึงเรียกอามาตย์ผู้เฒ่าเสนาเก๊าแก่เมือง โยธาเรืองผู้ใหญ่มานั่งในหอคำ แล้วไขกำเล่าสู่แจ้ง คือฮู้โจภาการเสนาขานผู้ใหญ่ ก็รีบไห้ก๋องใจ๋เสียงดังไป ตั๋วของโขงเขตต้องปะลา คือพระจาจุผู้ คือได้ฮู้เร็วปันติดนั้น อันว่าเจ้าเมืองตังหลาย ตังญิงจายน้อยใหญ่ มาพร้อมไขว่หลานหลวง คนปันปวงมวลมาก ต่างก็หากจะถาม มาตี้ก๋องจามตั๋วฟ้า ผู้อันผู้ข้าหลงใหล คือเสิกมาไขว่เมืองเขา เสียงดังตั๋วเต้าเต๋มฟ้า เมื่อนั้นพญาจ๋ำปาธิราชก็โอกาสไขจา เจ้าปะลาน้อยใหญ่ ฮู้แจ้งไขว่ต๋ามมี เจ้าปุรียศใหญ่ ก็คือไขเล่มสาง ไขประตู๋ตางออกไว้ต๋นต๋ามไท้ จักหื้อตานแก่คนผานยากไร้ คนเข็ญใจ๋กั๋นอยากบริจาคเป๋นตาน เหตุนงคานจักตกไกล นางจักไปบ่คืนมา นางสีดาเข้าหอผีต๋ายวันนี้แตนป้อแลนา ในกาละนั้นไส้ คนน้อยใหญ่ญิงจายเขาตังหลาย มวลหมู่ก็ฮ้องอยู่ไปมา ตี้นางสีดาหนอเนา จักไปเข้าหอผี คือยากดงรีกั๋นกาบเตขนาบเอาเกณฑ์ เขาจึงยินโศกาเสียดาย เจ้าน้อยนาฏจีวิตจักขาดต๋ายไป เจ้าขอใจ๋ยศใหญ่ จึงคือเสนาในและอามาตย์ ห้างยังราชรถไว้ตกแต่งไว้ดีงาม จ่อตุงจามต๋ามวางมา จังอย่างลาน 700 พร้อมกล้วยอ้อยเป๋นวีกั๋นประดับดีเมียดแล้ว ก็เรียกนางแก้วสีดา คือนุ่งวัตถาผ้าไหม ลูบไล้ใส่จันทร์มาน เอาเม้าตันใส่แขน แล้วเอาแหวนใส่ก้อย พร้อมตังสร้อยสังวาลอลังก๋าน พร้อมแล้วก็ขึ้นรถแก้วกั๋นงาม คนหลายลามเป๋นถ้อย คนใหญ่น้อย จอมกั๋น ผญาแล้วปันขี่จ๊าง ตั๋วเอกอ้างเตียมก๋าย ส่วนนางสายใจ๋เป๋นแม่ ก็ขี่แต่สีวิไก่กำแล้วนำนางน้อยนาฏออกผาสาทหอขวางไปต๋ามตางป่าเศร้า ตั้งแต่เจ๊าดาค่ำจึงพร้อมพร่ำเถิงขอผีกั๋นเถิงดี พร้อมแล้วก็เอานางแก้วสีดา ผู้โสภายอดซอยงามจืนจ้อยสีใส เอาเข้าไว้ในขอผีใส่ก่อนดีแน่นหนา แล้วก็ปากั๋นคืนสู่ยังตี้อยู่เวียงใจ๋ แล้วก็ร้องไห้กั๋นมวลหมู่ในตี้อยู่คงกั๋นแลนา สาธิตา อันว่าราชธิดาหน่อเนากั๋นว่าเข้าสู่หอสาง อันตั๋วนางก็น้อมไหว้เถิง คุณป้อไท้ปิต๋า คุณมารดาแม่เจ้า อธิษฐานเล่าขาบไหว้ ยังเตปะไท้อินทร์พรหม ตังยมราชราชา กุฏนาคาต่ำไต้ พร้อมตังไอ้ส่วนธรณีตังหลาย มีอยู่ผู้ตี้อันอยู่แหล่งลา จุ่งไหว้นะโมตนา กับตั๋วข้าน้อยนี้ จักหื้อจีวิตเป๋นตาน หื้อยากดงดานกิ๋นข้า หื้อความหน้าแตนป้อเจ้า นางหน่อเนาสีดา ก็นั่งอยู่ศาลาหอผีแลนา ส่วนพญาจ๋ำป๋าองอาจ และนางราชเตวี กับตาสีข้าใจ๊เสนาในมวลหมู่ อามาตย์กู้เตียมใจ๋กั๋นว่าได้เถิงเวียงใจ๋ ต่างฮ้องไห้ปริเวทนา ส่วนอันว่านางผู้แม่ก็ฮ้องไห้แผ่กำไป ว่าสายใจ๋ลูกแม่นับตั้งแต่ก่อนนา บ่หื้อเครื่องก๋าอันใด ก๋านลูกเจ็บไข้หนาวใน แม่ฟั่งไปผ่อเฝ้า แม่บ่หื้ออดข้าวและนม แม่เจยจมลูกน้อย บ่หื้อเศร้าซ้อยหมองเหงา ก๋านลูกเข้ามรณา แม่จักว่าเหมือนต๋าย นางร่ำไห้ไปมากับตาสาข้าใจ๊ ก็ฮ้องไห้จุคนคนแลนา เตดนี้จักวรรณนาจะเล่าเถิงต๋น ต้านเจ้ากันทนาอาจตั้งอยู่กับนางนาฏสีไว้ดังกล่าวไว้หนหลังนี้ ยายยังไปแจ้งพระจิ่งแสงเตสนาว่า ดูราพญาอินตา ต๋นวิเศษอันมาจากเขตเมืองฟ้า จุ่งจักจะจ๋ำติดต่อเรื่องเจ้าหน่อโพธิญาณ สังสมปานเตื้อน้อยปาง เป๋นยอดซอยกันทนะกุมารก็สำราญจะใจ๋ กับนางนาฏไท้บุญมีลูกเศรษฐีผู้ใหญ่ จ๋นว่าได้ลูกน้อยจื้อยอดซอยกันทนะเนตรว่าอั้น อันทะในกาละนั้นไส้ พระตี้ไหว้กันทนะกุมาร ใค่เตียวสงสารต๋ามไต่เจ้ามีใจ๋บอดแล้ว ยังป้อแก้วปิต๋า จึงมีวาจ๋าต้านเล่ากับนางหน่อเนาสีไว้ว่า ปี้จักไปหาป้อไท้ ขอใส่ใจ๋น้องเนา อยู่กับลูกเต้าแก่นไท้ ปี้จักไปบอดนาน ก๋านปะผู้บานป้อเจ้าจักไต่เต้าคืนสู่ จุ่งอดสาอยู่นี้ต๋ามกำปี้จะไข ปี้จักไปผูกเจ้า ขอหน่อเนาสีไว้ บุญพันจุ่งได้ปันปงขาดอนุญาตไปดี นางสะเล โสภายอดสอย ยินกำถ้อยสามี ตุ๊กข์ถมหนากังแกน ถมถังแน่นหัวใจ๋ น้ำต๋าไหลตกย้อย เละล่ำถ้อยกำจ๋าว่า สามีกา เฮย ปี้เจ้าจักได้เต้าไปไก๋ ละใส่ใจ๋ลูกน้อยจักต๋ามก้อยมีขม ขอปี้อุดมเต้าเจ้าจุ่งเตียงเต้าสวรรค์สันเด บุญมีปังลาง มาปะปังตอบตอง หื้อตั๋วน้องและลูกน้อยได้จื้นจ้อยเจยบาน ก๋านปะผู้บานป้อเจ้า อย่าลืมลูกเต้าหน่อน้อย นางลิล่ำถ้อยหลายประก๋าน ก็มีคันแลนา ปุณณเตวะเส ก๋านวันลูนและลุงสายฟ้าปุ้งขึ้นมาหน่อ ปุทธาองค์อาจก็ไขโอกาสจะเล่าความในด้วยเดช คือเศรษฐีผู้ใหญ่ คือแจ้งไขว้ต๋ามมี อันเศรษฐีผู้เฒ่าฟังเขยเล่าความใน พิจารณาไปถ้วนที ก็หันมีจุประก๋าน จึงไขขานกำไปว่า ขอลูกไท้ไปดี จุ่งสวรรค์สันเดเตี้ยงเต้า อย่าโศกเศร้าหมองผ่าน ขอตวกหารอันกล้า จุ่งหลีกหน้าหนีไกล เคราะห์จังไรอุบาทว์อย่ามาปาดสันใด ขอสมภารจ้วยกำ คือล่วงล้ำอันตราย ขอใส่ใจ๋หน่อเนา จุ่งเตี้ยงเต้าตี้ขานแดนเตอว่าอั้น กั๋นกาละควรมาไขว้เจ้าหน่อไท้กุมารหน่อโพธิญาณตี้ไว ก็เร็วไวบ่จะรีบไหวแน่เตียวไป บ่นานเต้าใดก็แว่บาดเยียะแก่คนพาล กั๋นเถิงบ้านยายเฒ่าต๋นเต้าเจ้าก็สังเวชใจ๋ว่าคนในปุรีจิ่งโศกีโศกเศร้า ก็ถามเยียะเฒ่าไปว่า เหตุใดจาคนตังหลาย ตังญิงจายมวลหมู่จิ่งฮ้องไห้อยู่นำนา อัยยิกาเยียะแก่จิ่งกล่าวแก้ไปว่า ตะตะดูราหลานหน่อไท้ อันสัตว์โลกใต้สงสาร บ่เป๋นก๋านมันแก่นหากแจ้งแม่นต๋ามธรรม ก๋านว่ากรรมมารอดก็มวยมอดมรณะ ลางคนนาต๋ายแต่น้อย ลางคนได้ 100 ขวบปี๋ ต๋ามเยียะนี้ฮู้มายังมียักขากาหยาบมาขนาบกิ๋นคน ยักษ์ตะมนกิ๋นคนหลาย คนญิงจายหนุ่มเฒ่าตกเวรไขว้พญา จึงเอาสีดาหน่อน้อยงามจื้นจ้อยสีใส คือยักษ์จังไรบาปกล้ามากับคว้าคุมกิ๋นคน เขายินเสียดายคนญิงจายมวลหมู่ จึงฮ้องไห้อยู่จุคนคน ตั๋วเวไชยนต์ปราสาทเจ้าอย่าประมาท ราชายักษ์ตั๋วนี้นาหยาบจ๊า มันจักคว้ากิ๋นสัตว์สงสาร อันตั๋วหลานจุ่งหลีกหนีหลบหลีกลี้เสียไกล เจ้าสายใจ๋หนุ่มเนากับย่าเฒ่า สอนแล้วเต้าต๋นแก้วก่อนเยี่ยมยวายอยู่ จักไขว้เจียรจาเถิงเวลาปอนดี ย่าเฒ่าหนีไปนอน เดิกอ่อนจรมาแล้วต๋นเต้าต๋นแก้ว บ่จะสะปายดาบกล้าคมใส รีบเตียวไปไวว่องไปสู่ห้องหอผีหน่อมุนีตี้ไว ก็เอาไม้ตี๋ไข อันตั้งไว้คือยักษ์เฒ่า ตังหม้อข้าวหม้อน้ำ แล้วก็ซ้ำตี๋ฝาตี๋ศาลา คือดังคือเปปังลุไขว้นางสีดาใส่ใจ๋ ว่ายักษ์มากิ๋นต๋นแล้ว นางหน่อแก้วสีดาก็กล่าวว่า ดูรายักษ์เฒ่าตั๋วเศร้าบาปเศร้าหยาบจ๊า มึงบ่ถ้ารอไว้ จุ่งเร็วไว ยักษ์เฒ่ามึงจุ่งเข้ามากิ๋นกูจิ่มเต๊อะ ว่าอั้น เมื่อนั้นเจ้ากันตนากุมารหน่อโพธิญาณตี้ไหว้ ก็จึงได้เจียรจาว่า โสภาเยี่ยมยายอดแย้มงามดั่งแต้มริศนา ปี๋นี้นาหน่อเนาบ่ใจ้ยักษ์เฒ่าบาปนา บ่ใจ้ยักษ์ขาเผตกา จั้งกุมกว้ากิ๋นญิงจาย ปี๋นี้หมายเป๋นคนแต๊แลนา ส่วนสีดาหน่อน้อยก็ตอบถ้อยจากใค่ว่า ก๋านใจ๋แต๊ไส้จุ่งหนีไปเสียไก๋ ยักษ์จังไรตั๋วกาจักสอดล่ามาหาหน่อ พุทธาองค์อาจก็ถามนางนาฏไท้สีดาว่า สังมาอยู่นี้ เขาสอนลี้สารานังเครื่องกาอันใด จุ่งได้ไขกล่าวโอ หื้อเขาฮู้ต๋ามมีแด่เต๊อะ ว่าอั้น เมื่อนั้นนางหน่อเนาสีดา ก็ไขจ๋าต้านเล่าตั้งแต่เก๊ามีมา หน่อพุทธาได้ฮู้จึงไขจุประก๋าน หน่อโพธิญาณตี้ไหว้ ขอนางนาฏไท้สีดาจุ่งได้มาไขปะโต ได้ตั๋วกูปี้เขา นางหน่อเนาจอมขวัญจุ่งเร็วปัน อย่าจ๊าเดี่ยวยักษ์กาตั๋วขาด จักมาขานตื้นยาก หื้อปี้ขาดใจ๋ต๋าย ส่วนนางใส่ใจ๋หน่อเนางามบ่เศร้าโสภา ยินกำจ๋ากล่าวถ้อยแห่งเจ้าหน่อน้อยกุมาร เหตุสมปานจัดแล้วเจ้าหน่อแก้วตังสอง เกยฮ่วมห้องกั๋นมา จึงเสน่หาเกิดต้องในแห่งห้องสันดาน เจ้ากุมารกันตราชก็ถอดดาบปาดฟันตูแล้วเข้าสู่ภายใน ตั้งจะไขกล่าวถ้อย โดยกำจื้นจ้อยวอนหูแลนา ตันตาในกาละนั้นยังมียักษ์ดงตันต๋นใหญ่ มันเข้ามาใก้หอผีกิ๋น มันมีสาบควายยักษ์จังไรใจ๋ห้าว หันหม้อเข้าแลไข่แตกบางควายสารา มันโกธามากนักว่า กูจักกิ๋นบ่ไหวแล้ว เข้าในศาลาหันสีดาหน่อเนา อยู่กับเจ้าหน่อไทย มันงืดใจ๋น้ำนาว่า เหตุใดนาวันนี้จึงได้มีเถิงสอง หรือเขาลองหาใจ๋ยักษ์จังไรบาปเศร้า ก็ขดเข้าไปหาหมายจักว่าเอามา นางสีดาก็ฮ้องไห้สยบไปบ่จา ต๋นยักษ์กล้าบาปหนาก็กำคว้าเอามา หน่อพุทธากันตนาเจ้าก็ตบยักษ์เฒ่าตกไป ยักษ์ต๋าใสตั๋วกาสยองขึ้นฟ้าเร็วไว ฮ้องเอิ้นไปเสียงดังว่า มึงยังถอยจ้า กูจะฆ่ามึงต๋าย มึงอย่าหมายจักอยู่เป๋นก้างกูขวางคอ ยักษ์ผมงอโขดไม้กำดาบได้ บ่จะเงื้อดาบกล้าฟันไป เจ้าหน่อไทยลบออกแล้วกำขอต้อกับหินผา ยักษ์บาปหนาตั๋วกาดา ความหน้ามรณา มันยอสาขับไว้ว่า ขอได้เมตต๋า อย่าได้ฆ่าหื้อต๋าย ขอได้ผายโผดไว้ เจ้าหน่อไท้กุมารก็จะขานตันเล่า กับยักษ์เฒ่าดงรีว่า สังมีใจ๋บาปมาเตะขนาบกิ๋นคน สัตว์ไพศาลปากกว้างมีมากอ้างนำหน้า สัตว์นานาตังหลายก็กั๋วต๋ายดังเฮา มึงจุ่งเอาศีลห้า อย่าได้ฆ่าสัตว์ใหญ่น้อย ใจ๋ใฝ่คอยคุณนามีเมตต๋า ภัยโผดหื้อฮู้ตังโต้ษอบาย ขอยักษ์ภัยเภทเฒ่า อย่าได้เข้าตังบาป จุ่งหมั่นขาบตังบุญ กระตำหนุนจะใจ๋ เตี้ยงจักได้สู่สวรรค์แลนา แล้วหนอปุทธกันธนะเจ้า ก็คือยักษ์เฒ่าบาปกล้า ฮับเอาศีลห้าประก๋าน ยักษ์ดงดานบาปเศร้า มันก็กล่าวไปว่า ข้าเกิดมาเป๋นยักษ์ขา มีจิ๊นป๋าเป๋นอาหาร ก๋านบ่ได้ผลาญยักษ์ตังหลาย สัตว์ตังหลายเตี้ยงจักต๋ายหมดหมู่ จีวิตอยู่บ่ได้ ยักษ์บาปใบ้ใจ๋กล้า ก๋านฮับเอาศีลห้าไว้ได้ ก็กั้นใจ๋ต๋ายไป เหตุว่ามันได้เสี้ยงสังขาร แล้วเอาวิญญาณไปเกิดจั๊นฟ้าเลิศไปบน โดยกุศลแห่งกาแห่งศีลห้าตี้ฮักษาแลนา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้า ก๋านยักษ์เฒ่าต๋ายไป เอายักษ์ปุ่มใสผายเผตไปขว้างเขตหิมหนอง แล้วสยองคืนมาหาสีดาหนอเนา จ๋นว่าเขาคลอนลง แล้วก็มุ่งสั่งลาว่า สีดาหนอแก้ว ปี้ขอลาแล้วไปสู่ยังตี้อยู่แห่งปี้ จุ่งอยู่นี้ก่อนนา ส่วนสีดานาฏน้อยยินกำถ้อยสั่งจา มีน้ำต๋าปังไหล นางมีใจ๋หม่นไหม้ลี้ล่ำไรนานา แล้วฟั่งมากำได้ผันแข็งไว้บ่หื้อไป นางล่ำไรเววนว่า อย่าละต๋นน้องเนา หลอนยักษ์เฒ่าคืนมา จักไปฆ่าตี้ใผจักต๋ายไปแลนา ส่วนอันว่าหนอโพธิญาณก็ไขขานกำไปว่า ดูรานางใส่ใจ๋น้องเน กั๋นว่าปี้เอาไปผญาจักได้โกธา ว่าจายนี้นาใจ๋ห้าวมาลักลูกสาวแห่งกู ขอสลีบุญจูยอดซอย จุ่งอยู่ก้อยไปก่อนแลนา ว่าอั้น เบิดนั้นนางสีดาหนอเนา ขอกับเจ้าบุญภาย ของสำคัญหมายเมียดไว้ เจ้าก็ได้ปาดเจืองผาด แล้วนางหนอลาเอาแหวนอันหวงแหนยิ่งกว่า เป๋นแหวนมีก้าควรเมือง คือเจ้าบุญเหลืององอาจ ส่วนนางน้องนาฏสีดาก็ได้เจืองผามาไหว้ เจ้าหนอไทยก็ลาพรากหนีออกจากศาลาแลนา ปุณณเตวะเสกั๋นวันลูน และลุงสายฟ้าปุ้งแจ้งส่องไปต๋ามจ้องโลกา ตันตาในกาละนั้นไส้ ก่อนยังมีจายามาไปเอาหญ้าริมน้ำ มันก็ซ้ำหันไส้ ยักษ์ตั๋วใหญ่ต๋ายละงางอยู่ตี้ข้างหนองใหญ่ มันก็ใส่ใจ๋ว่า ยักษ์ใดมานอนอยู่ ผิว่ากูจักฆ่า คือความหน้ามรณะเตี้ยง จักว่ามันต๋าย กูจักไขว่ถวายพญาเจ้า มันก็เข้าไปใก้ ก็เอาไม้แตงคอ เลือดยักษ์ผมงอติดแปด ไม้ก๋านแขว่แวดแดงกว้าว แล้วฟั่งฟ้าวหุยหายสันระสายแล่นหนี กั๋นรอดตี้อยู่แล้วก็บอกแก่แก้วเสนาว่า ได้ไปฆ่ายักษ์เฒ่าต๋ายอยู่เฝ้าฮิมหนอง เลือดตกก๋องแดงแผง กั๋นว่าแตงแล้วก็มา นางสีดาน้อยนาฏยังบ่ขาดใจ๋ต๋าย จุ่งขงขวายเร็วปาน รีบปากั๋นไปดูจิ่มเตอ ว่าอั้น เมื่อนั้นเสนาผู้เฒ่ายินกำเล่าจ๋าเลี้ยงม้า ก็กำคว้าได้ไม้ รีบคืนไปไหว้พญาว่า ข้าแด่มหาราช ข้าพระบาทขอทูลสาว่าเรื่องจะเลี้ยงม้า ได้ไปฆ่ายักษ์ต๋ายตี้นาหอผี เลือดยังมีติดไม้ นางนาฏไท้สีดาก็ปอยว่าบ่ต๋าย ข้าขอถวายต๋ามมีแลนา ตังสุตวา ราชา ส่วนว่าพญาจ๋ำปายินเสนามากล่าว ต๋นเต้าเจ้าสังกะใจ๋ ก็คือเสนาในไปดูสลีบุญจูหนอเนา ว่ามีเล่าหรือจา อันเสนาบ่อนจารีบหวายหน้าเร็วปาน แล้วปากั๋นเตียวออกสู่ปายนอกดงรี กั๋นเถิงหอผีดีแล้ว ก็หันนางหน่อแก้วสีดา ในศาลาหอสร้าง ผ่อตางข้างศาลาก็มียักษ์ขาบาใบต๋ายอยู่ใก้หนองนาที แล้วปากั๋นหนีคืนสู่ในตี้อยู่เวียงใจ๋ รีบเข้าไปไหว้พญากราบทูลสาเรื่องถ้อยมีบ่น้อยหลายประก๋านแลนา เมื่อนั้นพญาจ๋ำปาติราชฮู้ว่านางน้อยนาฏบ่ต๋าย จึงเรียกเสนาหลายจุผู้มาพร้อมอยู่หงคำ แล้วไขกำบอกเล่าตั้งแต่เก๊าสู่ปาย คือเสนาหมายได้ฮู้แจ้งไขว่จุประก๋าน เสนาหารผู้ใหญ่ปากั๋นเร็วไว บ่จากห่างจากมาเตรียมรถลาด ดูงามอาจเหลือหลาย ตั้งหยาดยายจดถี่กั๋นว่าดีเมี้ยนแล้ว ก็ออกเวียงแก้วไปไว กั๋นว่าไปเถิงศาลา ก็คือสีดาหน่อเนาได้รีบเข้าขี่รถม้าแล้วหวายหน้าคืนสู่ ยังตี้อยู่ปุรีแลนา เนติตัง ขิญญา สังวรรณนาวิเศษจา ของเหตุกั๋นตนาผูกตวนหก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา กันทนกุมารผูกตวนหก ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ก็ใจ๊เวลาหมอกปอฮ้ายปอดี ปอสมควร ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ เนื้อหาความเป๋นไปเป๋นมาของพระธรรมเตสนา กันทนกุมารผูกตวนหกนี้ ศรัทธาญาติโยมต้านตังหลาย อันว่าธรรมกันทนกุมารผูกตวนหกนี้นี่ เปิ้นก็ได้กล่าวเถิงยังพญาเมืองจ๋ำปาเนาะ ตี้ได้ไปปะยักษ์ แล้วก็ขอจีวิตมา แล้วก็เอายักษ์เข้าบ้านเข้าเมืองมาเนาะ เข้าบ้านเข้าเมืองมาแล้วนี่ก็ได้แป๋งหอผีเนาะ ได้แป๋งหอผี ได้เอาคนไปหื้อยักษ์กิ๋นตึงวันตึงวัน วันละคน วันละคน แล้วก็มาเถิงว่า คนขี้คอกเนาะ คนตี้อยู่ในห้องขัง ตี้อยู่ในคอกก็ได้เสี้ยงไป จะเอาคนตังหลายไปหื้อกิ๋นนั้นก็ โอ้ ก็บ่ฮู้ว่าจะเอาใผ ก็เลยได้เสียสละตั๋วเก่า เพราะว่าตั๋วเก่านี่นี่ เป๋นต้นเหตุเนาะ ต้นเหตุตี้เอายักษ์เข้ามาอยู่ในบ้านในเมือง ก็เลยจะเอาตั๋วเก่านี่ไป ก็ไปอู้กับภรรยาเจ้าอันมเหสี แล้วก็อู้กับนางสีดาซึ่งเป๋นลูก ในธรรมผูกต้วนหกนี่ นางสีดาก็ฮับอาสา ศรัทธาญาติโยมต้านตังหลาย นางสีดาก็ ฮับอาสาว่า ขอข้านี่ได้ไปต๋ายแตนป้อเต๊อะ เพราะว่าข้านี่บ่มีกุณประโยชน์อะหยัง บ่เหมือนป้อเนาะ บ่เหมือนป้อตี้ได้ปกบ้านป้องเมือง ได้อันปกบ้านป้องเมือง ได้ฮักษาบ้านฮักษาเมือง เป๋นร่มเงาของบ้านของเมือง ก็เลยได้ขออาสาตี้จะได้ไปต๋าย เจ้าพญาก็บอกว่า โอ้ ลูกเหย ป้อนี่ก็เฒ่าชะแลแก่ชรา เปรียบเหมือนไม้ใก้ฝั่งนี้แล้ว จะต๋ายเมื่อใดก็บ่ฮู้ ก็สมควรตี้จะไปต๋าย ส่วนลูกก็อยู่ในบ้านในเมืองนี่ ปกบ้านป้องเมืองแตนป้อ ลูกก็ยังหนุ่มน้อยอยู่เนาะ ลูกยังหนุ่มน้อยอยู่ ก็สมควรตี้จะอยู่ในบ้านในเมืองนี่ ป่อยหื้อป้อไปเต๊อะ ลูกก็บอกว่า โอ้ บ่ได้ป้อ บ่ได้ ลูกนี่ก็จะได้ตอบแตนยังบุญยังคุณตี้ป้อได้หื้อกำเนิดได้เลี้ยงลูกมา ลูกนี่ได้หื้อกำสัจจะวาจ๋าตั้งอกตั้งใจ๋แล้วว่าจักได้เอาจีวิตนี่ไปแตนป้อ ไปแตนป้อแล้วก็ขอหื้อป้อเนี่ยได้อนุญาตปลงปันเต๊อะ แล้วนางก็ได้ไปอู้กับแม่ว่า ขออนุญาตหื้อแม่ได้อนุญาตปลงปันหื้อข้าเนี่ย ได้ไปเอาจีวิตนี่เป๋นตาน ได้ไปอันใช้ความกตัญญูเนาะ ความกตัญญูแก่ป้อเต๊อะ ขออันแม่นี้ได้อนุญาตปลงวางเต๊อะ ได้อู้ได้จ๋าดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ เถิงเจ้าพญาจ๋ำปา เถิงมเหสี ก็มีความโศกเศร้า แต่ก็กึ๊ดว่า โอ้ ในเมื่อลูกตั้งใจ๋แล้ว ยืนยันเนาะ ยืนยันว่าจะไปหื้อได้ ก็บ่จ้างจะเยียะใด ก็เลยว่าวันนี้นี่ลูกบ่ต้องไปเตื้อ วันพูกก้อยไป ก็เลยหื้อเสนาอามาตย์ตังหลายไปตี๋ก๋องอะ ตี๋ก๋องฮ้องเป่าหื้อคนตังหลายมาจุมนุม เสียงก๋องไจก็ดังไปทั่วบ้านทั่วเมือง คนตังหลายก็ตกอกตกใจ๋ว่า โอ้ เปิ้นตี๋ก๋องนี่ บ่ฮู้ว่าบ่าเดี่ยวนี้จะเกิดอะหยังขึ้น หรือว่าเกิดข้าศึกมา มาล้อมบ้านล้อมเมืองเฮากา กาว่าจะเป๋นอย่างใด เฮาก็บ่ฮู้ว่าจะเป๋นอย่างใด บางพ่องก็บ่ฮู้ความ ก็กล่าวไปต่างๆ นานา ศรัทธาญาติโยมต้านตังหลาย กล่าวไปต่างๆ นานา อู้จ๋ากั๋นไปอย่างอั้นอย่างอี้ ก็มีความตกอกตกใจ๋ คนตังหลายก็มาประสุมจุมนุมกั๋นตี้ก๋างต๊องสนามหลวงเนาะ ในเขตพระราชวัง พญาจ๋ำปาก็เลยบอกว่า บ่าเดี่ยวนี้นี่ข้าก็ โอ้ จะได้หื้อตาน เพราะว่าวันพูกนี้นี่ นางสีดาซึ่งเป๋นธิดาของข้า ซึ่งเป๋นลูกเป๋นหลานของจาวบ้านจาวเมืองต้านตังหลายเนี่ย จะได้เสียสละ ได้เสียสละจีวิตไปต๋ายแตนข้า เปื้อตี้จะหื้อยักษ์นี่ได้กิ๋นเนาะ ตี้ยักษ์ได้กิ๋น เข้าไปในหอผีหื้อยักษ์ได้กิ๋น โอ้ ศรัทธาญาติโยมต้านตังหลาย เสนาอามาตย์ประชาราษฎร์ ข้าคนมนตรีก็มีความโศกตุ๊กข์ใจ๋อะ ศรัทธาญาติโยม มีความโศกตุ๊กข์ใจ๋ เสียดาย แล้วก็เอ็นดูนางสีดาตี้จะต้องมาเสียสละจีวิต เปื้อตี้จะได้หื้อบ้านเมืองได้อยู่ดีมีสุข โอ้ เขาตังหลายก็เศร้าโศกเสียใจ๋อะ ศรัทธาญาติโยม ไห้ ปากั๋นไห้หมดตึงเมือง บ่ว่าจะเป๋นเจ้าฟ้ามหากษัตริย์ เป๋นข้าราชบนตรี เป๋นไพร่ฟ้า ว่าละเอกละอ่อน สัตว์สิ่งหิ่งห้อยก็ไห้ ศรัทธาญาติโยม เพราะว่าเหตุเอ็นดูนางสีดา ในธรรมนี้เปิ้นก็ได้จ๋ากล่าวไปแถมว่า ก็ได้นำนางสีดาเนี่ยเข้าไปอยู่ในหอผี ก็ใส่ก๋อนเนาะ ล็อกตังนอกเป๋นตี้เรียบร้อย นางสีดาอยู่ตังในก็ล็อกตังใน โอ้ ใจ๋นี่ก็กั๋วเหมือนกั๋นนะ ศรัทธาญาติโยม ใผพ่องบ่กั๋วต๋ายเนาะ เออ ใผบ่กั๋วต๋าย ขนาดเฮาอยู่บ่ดาย อยู่บ่ดายนี่เฮายังกั๋วต๋ายนะเนาะ แต่ว่านางสีดานี่จะต้องไปต๋ายเนี่ย จะเสียจีวิต เนาะ เสียสละชีวิต เปื้อตี้จะหื้อบ้านหื้อเมืองจ๋ำปานครนี่บ่ต้องโดนยักษ์ได้มาข่มเหงเต็งเต็ก ศรัทธาญาติโยมต้านตังหลาย เมื่อเอานางสีดาไปอยู่ในหอผีแล้วนี่ เปิ้นก็ได้จ๋ากล่าวไปเถิงยังเจ้ากันทนะกุมาร ตี้ได้อาศัยแล้วก็แต่งงานมัดไม้มัดมือกับลูกของเศรษฐีเนาะ ตี้อยู่ในบ้านในเมือง จ๋นเถิงกาละเวลามีลูกมีเต้ามาแล้ว ศรัทธาญาติโยม เจ้ากันทนะกุมารก็เถิงเวลาก็เลยมาอู้จ๋าว่า โอ้ บัดเดี๋ยวนี้นี่ เถิงเวลาตี้อ้ายจะต้องได้เดินต้าเดินตางไปแล้ว เพราะว่าจะได้ไปเซาะหาป้อนะ บัดเดี๋ยวนี้นะ จะได้ไปเซาะหาป้อ บ่ฮู้ว่าป้ออ้ายนี่อยู่ตี้ไหน ขอนี่น้องนี่ได้อยู่ตี้นี่เน่อ นางสีไวซึ่งเป๋นภริยาลูกของเจ้าเศรษฐี เป๋นภริยาของเจ้ากันทนะกุมาร ตั้งแต่อ่านธรรมมาห้าหกผูกนี่ เอาได้เมียหลายคนนี่ ศรัทธาญาติโยมต้านตังหลาย ผูกละคนสองคนนี่เนาะ ห้าหกผูกนี่ ได้ห้าคนหกคนมานี่ละนา ศรัทธาญาติโยม โอ้ เสน่ห์แรงเหมือนกั๋นเน่อเนาะ เจ้ากันทนะกุมาร ก็มาอู้เถิงนางสีไว นางสีไวก็ โอ้ ข้าขอจะเดินต้าเดินตางไปกับอ้ายเต๊อะ เนี่ย ขออนุญาตป๋งปั๋น หื้อข้านี่ได้เดินต้าเดินตางไปกับอ้ายเต๊อะ ขอเต๊อะอ้ายเหย ขอเต๊อะ ขอเต๊อะ หิโล ก็บ่าอั้นเจ้ากันทนะกุมารก็บอกว่า โอ้ ไปว่าอั้นน้องเหย ก๋านเดินต้าเดินตางนี่ ก็จะได้เดินต้าเดินตางไปแถมไก๋อยู่นะ นี่ไปแถมไก๋อยู่ จะเดินตางไปแถมไก๋ จะเป๋นอุปสรรคกับอ้ายกะ จะได้มาห่วงหน้าผะวงหลัง โอ้ ก็หื้อน้องอยู่กับป้อเนี่ย หื้อน้องอยู่กับป้อนี่ได้อยู่อันเนาะ ได้อยู่กับเจ้าพญาเนาะ ได้อยู่กับป้อเศรษฐีนี่เนาะ อยู่กับป้อเศรษฐีนี่แล้วนี่ น้องก็บ่ต้องได้ไปตางใดเนาะ น้องก็บ่ต้องได้ไปตางใดแล้ว ก็หื้ออยู่กับป้อเศรษฐีนี่ กั๋นว่าอ้ายปะป้อแล้ว อ้ายก็จะปิ๊กคืนมาตี้เก่าตี้เนี้ย นางสีไวก็เลยเข้าใจ๋ ศรัทธาญาติโยมต้านตังหลาย เข้าใจ๋แล้วก็จ๋าอำลาเนาะ จ๋าอำลา เจ้ากันทนะกุมารก็เดินตางต่อไป ก็ไปปะใส่ญาติเฒ่าคนนึ่ง ศรัทธาญาติโยมต้านตังหลาย ไปปะใส่ญาติเฒ่า ญาติเฒ่าคนนั้นก็ไห้อยู่หั้นนะ ไห้อยู่หั้นบ่หยุดบ่ยั้ง เจ้ากันทนะกุมารก็เลยไปถามว่า อันแม่อุ๊ยเหย แม่อุ๊ยไห้อะหยัง แม่อุ๊ยคนนั้นก็ตอบว่า โอ้ ตี้ไห้นี่ เอ็นดู เอ็นดูนางสีดา ตี้จะต้องเอาจีวิตเนี่ยไปหื้อพญายักษ์ได้กิ๋นปู๊น อยู่ในบ้าน อยู่ในหอผีปู๊นนา เอ็นดู เอ็นดูนางขนาด บ่ฮู้เก๊า บ่ฮู้ป๋ายอะหยังอะ ก็เลยมานั่งเสียอกเสียใจ๋ เพราะเอ็นดูนาง แล้วก็ถามว่าเหตุใดจะต้องเอานางนี่ไปหื้อยักษ์กิ๋นตวย ญาติเฒ่าก็เล่าหื้อกั๋นฟัง ญาติเฒ่านี่ แม่อุ๊ยนั้นก็เลยบอกว่า โอ้ ข้านี่ก็เข้าใจ๋นะว่าคนเฮาก็มีความต๋ายเป๋นตี้สุด บางคนก็ต๋ายหนุ่ม บางคนก็ต๋ายน้อย บางคนก็ต๋ายเหมือนยามก๋างคน บางพ่องก็เถิงวัยเฒ่าชะแลแก่ชราก็จะต้องต๋าย มันเป๋นธรรมดาของความต๋าย แต่ว่า โอ้ นางสีดานี่จะมาต๋ายบ่ใจ้เรื่องนี่ จะต๋ายย้อนยักษ์เนี่ยมากิ๋น โอ้ ก็มีความเอ็นดู ศรัทธาญาติโยมต้านตังหลาย มีความเอ็นดู แม่อุ๊ยก็เอ็นดูก็ไห้ แล้วเจ้ากันทนะกุมารก็เลยได้ถามว่า แม่อุ๊ย แล้วก็เขาเอาอันอี่น้องสีดานี่ เอาไปขังอยู่ตี้ไหน แม่อุ๊ยก็บอกว่า โอ้ ปู๊น เอาไปขังไว้ตี้ในหอผีปู๊น นอกเมืองปู๊นนา อี่โล แล้วอันแม่อุ๊ยบอกตางก็ลอ แม่อุ๊ยก็บอกว่า เดินซื่อนี่ไปเน่อ เลี้ยวซ้าย เลี้ยวขวา เลี้ยวหน้า ไปตางหลัง ไปตางนี้ บอกหนตาง เจ้ากันทนะกุมารก็เดินตางไป เดินตางไปเถิงไปหันหอผีแล้วนี่ ก็เปิ้นใส่แส้เนาะ เปิ้นล็อกกระแจ๋ เปิ้นล็อก กั้นกระแจไว้ตึงนอกตึงใน บ่สามารถตี้จะเปิดได้ ก็เลยเอาไม้เนี่ย บุบหม้อไหตาไลปาก บุบยังอั้นตี๋ต่อยฝา นางสีดาอยู่ตางในก็เอาอกอันไหว ศรัทธาญาติโยมต้านตังหลายก็กั๋ว ก็นึกว่า โอ้ พญายักษ์มาแล้ว บ่เดี๋ยวนี้นี่ ฮัลโหล เดินต้าเดินตางมา โอ้ ศรัทธาญาติโยมต้านตังหลาย เดินต้าเดินตางมา อันบุบหม้อไหตาไลปากก็เลาะ เสียงดังมาต้มๆ ต้ำเต้า ก็มีความกั๋วหั้นเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ ก็มีความกั๋ว เมื่อมีความกั๋วแล้วนี่ ศรัทธาญาติโยมก็เลยดักฟังอยู่หั้น เมื่อดักฟังแล้วก็ เจ้ากันทนกุมารก็เลยฮ้องเอิ้นว่า น้องสีดาเหย น้องสีดาอยู่ตางในก่อ เปิดประตู๋หื้ออ้ายกำลอ นางสีดาก็บอกว่า อันนี้มันเป๋นใผ ก็ว่าเป๋นยักษ์จังไรมานี่ก็เปิดเข้ามากิ๋นเลย ข้าพร้อมตี้จะกิ๋น เปิดประตู๋เข้ามาเลย แล้วก็เจ้ากันทนะก็บอกว่า โอ้ อ้ายนี้บ่ใจ้พญายักษ์ อ้ายนี้จื้อว่ากันทนกุมาร หันก่อ อันจื้อว่ากันทนกุมาร แล้วอันเป๋นคนก็ว่าเป๋นยักษ์ อ้ายนี้เป๋นคนกา เป๋นคนแล้วจะเยียะใด แล้วสักกำนึ่งยักษ์จะมากิ๋นละนา หื้ออ้ายหนีไปเน่อ บ่อั้นอ้ายจะต๋ายนะ กันทนกุมารก็บ่อู้หยังนักแล้ว เอาดาบด้ามแก้วสะหลีกั๋นไจยเงื้อขึ้นมา ฟันแม่กุญแจปุ๊ดสะเด็นไป เปิดประตู๋เข้าไป โอ้ นางสีดาหันว่าเป๋นคนนี่ก็มีความดีอกดีใจ๋อะ ดีอกดีใจ๋ตี้เจ้ากันทนกุมารมาจ้วย แหมสักกำนึ่งศรัทธาญาติโยมต้านตังหลาย พญายักษ์มาแล้ว เตียวเข้ามาตึงตังตึงตังแล้ว เปื้อตี้จะมากิ๋น เถิงเวลาตี้จะมากิ๋นคนน่ะเนาะ มาเปิดประตู๋แล้วก็ไปหันใส่ โอ้ เตื้อนี้ยังมีคนสองคน ก็เตื้อนี้มาหื้อเฮานี่ เตื้อละคน บ่าเดี่ยวนี้ยังมีสองคน มีจายคนญิงคน โอ้ บ่เป๋นหยัง เฮาก็จะกิ๋นตึงสองคนน่ะ ลาบปากอย่างนี้โล โอ้ นางสีดาหันยักษ์อะ สลบน่ะ ศรัทธาญาติโยมสะดุ้งตกใจ๋กั๋วเป๋นลมอะ เป๋นลม สลบไปต่อหน้าต่อต๋า พญายักษ์ก็ก่ำลังจะเอามือน่ะไปยุบก๋ำเอานางสีดา เจ้ากันทนกุมารก็ตบมือยักษ์อะ โอ้ ตบมือยักษ์ ยักษ์ก็ปัดมือออก เจ้ากันทนกุมารก็ตบยักษ์ ยักษ์ก็สะเลสะหลำสดออกไปนอกห้องแล้วก็โขดอะ โอ้ มึงนี่นี่บัดจะมาต๋ายกา ใค่ต๋ายกา บ่าเดี่ยวนี้เนาะ ก็เลยสยองขึ้นไปบนฟ้า ศรัทธาญาติโยมก็เหาะอะเนาะ ในธรรมเปิ้นว่าสยอง ถ้าเป๋นบ้านภาษากำบ้านเฮาก็ว่าเหาะ เหาะขึ้นไป เจ้ากันทนกุมารก็เหาะขึ้นไปเหมือนกั๋น โอ้ สู้กั๋นไปสู้กั๋นมา ก็ก๋ำคอยักษ์ได้ จะเอาตอกหื้อมันต๋ายเนาะ จะเอากั๋นคอพญายักษ์นี่ก๋ำตอกไว้หื้อมันต๋าย พญายักษ์ก็กั๋วต๋ายเนี่ย ศรัทธาญาติโยมต้านตังหลาย ก้านแล้วเนาะ ก้านแล้วก็กั๋วต๋าย ก็เลยยอมือไหว้ โอ้ ข้าขอเต๊อะ ข้าขอเต๊อะ จะไปฆ่าข้าเต๊อะ ข้ายอมแล้ว ข้ายอมแล้ว หันก่อ จะเยียะจาใดก็หื้อข้าเป๋นข้าใจ๊บริวารก็ได้ ข้าขอเต๊อะ เจ้ากันทนกุมารก็ไว้จีวิต พญายักษ์ก็บอกว่า สูนี่เป๋นยักษ์มาค้ำคำหลาบคน สัตว์ตังหลาย บ่ว่าสัตว์ บ่ว่าคนก็กั๋วต๋ายเหมือนสูเหมือนกั๋นนะ แล้วก็ยังจะกิ๋นเปิ้นอยู่กา เอาไปฮับศีลห้า หันก่อ เอาละกะ อาราธนาศีลห้าเนาะ มะยังภันเต วิสุง วิสุง เนี่ยกะ ไปขอศีล เจ้ากันทนกุมารก็ปันศีลน่ะเนาะ ปาณาติปาตา เวระมะณี ปันศีลไป ปาอาคามุสุ ยักษ์ก็ฮับศีลกับเจ้ากันทนกุมาร แล้วก็บอกว่า โอ้ ข้านี่เป๋นยักษ์ กิ๋นจิ๊นป๋าอาหารมาตั้งแต่เจ้นเมาะเจ้นหม่อนเจ้นขกูลข้า แล้วก็ข้านี่ก็ได้กิ๋นอย่างจิ๊นมาตลอด กั๋นว่าบ่ได้กิ๋นจิ๊นก็ต๋ายเหียดีกว่า หันก่อ ก็เลยกั้นใจ๋ต๋ายอะ ศรัทธาญาติโยมก็ด้วยเสี้ยงแห่งอายุขัยของยักษ์หั้นตวยเอเต๊อะเนาะ ก็เลยต๋ายไป ด้วยบุญ ศรัทธาญาติโยมต้านตังหลาย บุญตี้ได้ฮักษาศีลกำเดียวบ่ได้นะ ฮักษาศีลห้า มีศีลห้าครบถ้วนบริบูรณ์ ก็ไปเกิดบนสวรรค์จั๊นฟ้า เป๋นเตวบุตรเตวดาอยู่บนสวรรค์ปู้น โดยอานิสงส์แห่งก๋านได้ฮักษาศีลเนี่ย ศรัทธาญาติโยม ฮักษาศีลกำเดียวบ่ได้ ต๋ายตี้เมื่อหั้นก็ได้ไปเกิดบนสวรรค์จั๊นฟ้า ได้ไปเป๋นเตวบุตรเตวดา ก็โดยอานิสงส์ของก๋านฮักษาศีลเนาะ ศรัทธาญาติโยม อย่างตี้ตุ๊เจ้าเปิ้นได้สรุปศีลว่า สีเลนะสุคติงยันติ เมื่อเฮามีศีลแล้ว ย่อมไปเป๋นหนตางตี้ดี เดินต้าเดินตาง ไปเป๋นตางตี้ดี สีเลนะโภคสัมปทา ศีลนี่เป๋นอริยทรัพย์เนาะ ศรัทธาญาติโยม สีลังอภรณังเศรษฐัง ศีลนี่เป๋นอาภรณ์อันประเสริฐ ตี้จะได้เป๋นเกราะแก้วข่ายคำได้ปกปักฮักษาเฮา สีเลนะนิพพุติงยันติ เมื่อมีศีลแล้วเป๋นปัจจัยนำไปสู่พระนิพพาน ถ้าบ่ได้เถิงนิพพานก็อย่างพญายักษ์เนี่ย มีศีลแล้วก็สามารถนำเอาต๋นตั๋วไปเกิดยังจั๊นฟ้าอมตะ บนสวรรค์จั๊นฟ้า ตลอดเถิงจะได้เถิงมหาเนรปาน อันนี้คุณของศีลเนาะ ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาฟังอยู่ เปิดวิทยุสดับฮับฟังก็ดี ตลอดเถิงเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดในระบบเฟซบุ๊กก็ดี ศรัทธาญาติโยมต้านตังหลาย ก็หื้อมีศีลเนาะ อย่างน้อยก็หื้อมีศีลห้า ได้ฮักษาไว้กับต๋นกับตั๋วไป จะไปหื้อมันได้ขาดวิดไปตางใด อ้าว ก็มาเถิงยังธรรมนี้ต่อ ยักษ์ต๋ายไปแล้วก็ เจ้ากันทนกุมารก็เลยแบกเอาร่างของพญายักษ์น่ะ แบกเอาร่างของพญายักษ์เอาไปขว้างอันตี้หนองน้ำเนาะ น้ำมันก็ไหลไป ร่างของยักษ์ก็ไปติดอยู่ตี้นึ่ง แล้วก็ได้อยู่กับอันนางเนาะ อยู่กับนางสีดา นางสีดาก็บอกว่า โอ้ ขอบคุณหลายๆ เน่ออ้ายเน่อ ตี้จะอันมาจ้วยน้องนะ เนาะ มาจ้วยน้องเนี่ยขอบคุณหลายๆ เจ้ากันทนกุมารว่า บัดเดี๋ยวนี้น้องก็ปลอดภัยแล้ว น้องก็ปิ๊กบ้านปิ๊กเมืองของน้องเหียเน่อ อ้ายก็จะได้เดินต้าเดินตางไปตวยหาป้อของอ้าย บ่ฮู้ว่าป้อของอ้ายจะอยู่ตี้ไหนเตื้อนา นางสีดาก็ไห้ ศรัทธาญาติโยมต้านตังหลาย ไห้อ้อนวอน บ่หื้อเจ้ากันทนกุมารนี่เดินต้าเดินตางไปตางใดก็ไห้ว่า โอ้ อ้ายเหย อ้ายอยู่กับน้องเต๊อะ น้องบ่มีใผ หวั่นแข้งหวั่นขา หวั่นหน้าหวั่นหลัง บ่หื้อเจ้ากันทนกุมารไป เจ้ากันทนกุมารก็บอกว่า น้องเหย อ้ายนี่ก็จะเอาน้องไปตวยนี่ ต่อไปตางหน้ามันจะเป๋นกรรมบ่ดีกา เป๋นกรรมบ่ดีตี้ป้อของน้องนี่จะมาว่าหื้ออ้าย และแหมน้อยอ้ายเซาะป้อได้ก่อน ปะป้อแล้วอ้ายจะปิ๊กคืนมาหาน้องเน่อ ก็อู้จ๋าแล้วนางสีดาก็เข้าใจ๋ ศรัทธาญาติโยมต้านตังหลาย เมื่อเข้าใจ๋แล้วก็ โอ้ เจ้ากันทนกุมารก็จะเดินต้าเดินตางเนาะ เดินต้าเดินตางไป ออกจากบ้านจากเมืองนครจ๋ำปาไป แล้วมีหั้นจายคนนึ่งเป๋นจายเลี้ยงม้า ศรัทธาญาติโยมต้านตังหลาย เป๋นจายเลี้ยงม้า เกี่ยวหญ้าเลี้ยงม้าไป ก็ก่ำลังจะไปเกี่ยวหญ้าไปปะใส่ร่างเนาะ ร่างของพญายักษ์ตี้ได้โดนเจ้ากันทนกุมารได้ฆ่า ตี้เอาไปโจ้งยังน้ำน่ะ ไปปะใส่ร่าง ศรัทธาญาติโยมก็กึ๊ดใจ๋ว่า เอ๊ะ ยักษ์นี่จะมานอนอยู่นี่กา นี่ เฮาจะฆ่ายักษ์นี่แล้ว เฮาจะได้นำร่างของยักษ์นี่ไปหื้อพญา แล้วบอกว่าข้านี่เป๋นคนฆ่ายักษ์นี่โล ก็เลยเอาไม้กานตี้จะไปหาบหญ้าน่ะ ศรัทธาญาติโยม ได้เอาไปตั้งอะ เอาไปตั้งยังร่าง คอของยักษ์ เลือดก็ปุ้งอะเนาะ เลือดก็ปุ้งขึ้นมาแดงเต็มน้ำ แล้วก็ติดไม้กาน หลังจากตี้แตงแล้วก็ผ่อแล้วว่ายักษ์บ่ฟื้นคืนมา ก็เลยไปบอกหื้อเสนาอามาตย์ตังหลายว่า บัดเดี๋ยวนี้พญายักษ์นี่ข้าได้เอาไม้แตงไปนี่ หลักฐานนี่ หลักฐานในไม้กานนี่เลือดติดอยู่ตี้นี่ เสนาอามาตย์ได้ยินดังอั้นแล้วก็เลยนำความนี้ไปกราบทูล ไปบอกหื้อพระเจ้าแผ่นดินเจ้านครจ๋ำปาเนาะ นครจ๋ำปา พญาจ๋ำปาก็บอกว่า บ่าเดี่ยวนี้นี่มีนายจ่าเลี้ยงม้าคนนึ่ง พระเจ้าข้า ได้ฆ่ายักษ์แล้วนี่ หลักฐานนี่ ไม้ก๋านนี่เปื้อนเลือด แล้วก็บอกว่านางจ๋ำปานี่ยังบ่ต๋ายเตื้อ มีจีวิตอยู่ พระเจ้าข้า นี่โล พญาจ๋ำปาได้ยินได้ฟังดังอั้นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็มีความดีอกดีใจ๋อะ ก็เลยหื้อเสนาอามาตย์ได้แต่งยังราชรถเปื้อตี้จะเดินตางไปตี้หอผี หลังจากตี้ได้ไปเถิงแล้ว ก็ไปหันยังนางสีดา ลูกยังบ่ต๋ายเตื้อ ก็ โอ้ มีความดีอกดีใจ๋ ศรัทธาญาติโยมต้านตังหลาย มีความดีอกดีใจ๋ ก็คือนางสีดาขะใจ๋ฟั่งขึ้นราชรถ อันนี้ก็เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เปิดเครื่องวิทยุสดับฮับฟังในเมื่อเจ๊าเมื่อจี้ บ่าเดี่ยวนี้ก็เวลาตี 4 กับ 34 นาทีเนาะ ศรัทธาญาติโยมก็มีเวลาปอตี้จะเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เอาละเนาะ ศรัทธาญาติโยม อ้าว จะเปิดสายแล้ว จะเปิดสายแล้ว อ้าว ใผอยู่ตางใดก็ศรัทธาญาติโยม สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตางใดก็โทรมาได้เนาะ ศรัทธาญาติโยม เปิดสายแล้ว เปิดสายแล้ว อ้าว อยู่ตางใดก็โทรมาได้เนาะ โทรมาได้ เปื้อตี้จะได้แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว ฮับสาย ฮับสาย เจริญปอน เจริญปอน ติดละนา เอา หลุดไปแหมแล้ว เอาแหมกำ เอาฮับสายแถมกำ เจริญปอน เอา เสียงหาย เอา เข้ามาแถมกำเนาะ ศรัทธาญาติโยมต้านตังหลาย เดี๋ยวก่อน เอา เดี๋ยวขออนุญาตได้ เอา เช็คคลื่นโทรศัพท์กำเดียว 086 587 8177 เอา โทรมาแถมกำ เอา ฮับสายก่อน เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน ครับผม วันนี้มีบุญได้ฟังท่านเทศน์ เทศนาธรรมแหมวันนึ่ง ได้มีบุญได้มืนต๋าผ่อตะวันเนาะ ครับผม ติดต๋ามฟังท่านพระครู และท่านหลายๆ ต๋นหลายๆ องค์ก็ฟังเหมือนกั๋นทุกคนทุกองค์เนาะ สาธุโมทนา เป็นกำลังใจ๋ท่านพระครูด้วย ครับ ไหว้สาครับผม บุญฮักษา ครับ ครับ ไหว้สาครับ อ้าว มีก็เข้ามาแถมเนาะ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตางใด หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ เจ้า ฟังแต่เจ๊าแล้วเนาะ ธรรมม่วน ฟังบ่แต่เจ๊าละเนาะ เจ้า เป๋นพระกุมารจะได้เมียแถมแล้วเนาะ นั่นนะกะ ได้แล้วเนี่ย หกคนแล้วนี่เนาะ เจ้า สาธุโมทนา เจ้า ชัดเจนดีเจ้า สาธุ สาธุเจ้า บุญฮักษา เจ้า อ้าว มีก็เข้ามา 086 587 8177 086 587 8177 อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โทรจากตางใด โทร อจากแจ่งหัวลินเวียงฝางเจ้า แจ่งหัวลินเมืองฝาง เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับพระครู มาแล้ว มาแล้ว มาแล้วครับ ตื่นตั้งแต่ตี 3 แล้ว โอ้ ฟังเมื่อแต่เจ๊าแล้วเนาะ ฟังเมื่อไหว้พระแต่เจ๊าแล้วเนาะ ครับ วันนี้พระครูไปตางใดเนาะ วันนี้เนาะ วันนี้ไปตางใด มันอากาศมันฮ้อนเนาะ อยู่วัดอยู่วา ครับ ถ้าวันตี้ 30 ไปก็เถิงได้ปะกั๋นอยู่เนาะ อัน 30 นี่ไปแน่นอน ไปอยู่กา ไปกาปู้นนะ ตี้ดำหัวปู้นนะ เออ ครับ เดี๋ยวเฮาไปสัมภาษณ์กั๋นเนาะ นะกะ ไปปะกั๋นปู้นเนาะ ผมก็จะไปเน่อ พระครู สาธุ ปะกั๋น ปะกั๋น โอ้ ดีใจ๋นะเนี่ยตี้ต้าน ดีใจ๋นะเนี่ยตี้ต้านอู้อะ เออ เฮาไปปะกั๋นหั้นน่ะเนาะ ได้เลย ครับ ครับ เปื้อก๋ำลังใจ๋ต้านธนอาจครับ พระครูครับ สาธุ บุญฮักษา อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยม 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับครู ป้อบุญมี ครับ ฟังนั่นเรื่องนี้เจ้าเนาะ ฟังเมื่อแต่เจ๊าแล้ว ชัดเจนดีเนาะ ชัดเจนดีท่าน สาธุ อากาศมันร้อนเนาะ นะกะ มันฮ้อน ตื่นมาก็ตึงฮ้อนนะนี่ ครับ เป๋นก๋ำลังใจ๋ท่านเน่อ สาธุ สาธุ โมทนา อ้าว ฮับสายต่อไป เจริญปอน เจ้า เจ้า ท่านพระครู โทรจากตางใด แม่ต๋าไหนเจ้า แม่ต๋า แม่ต๋า เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ฟังตั้งแต่เจ๊าเจ้า ชัดเจนดีเจ้า สาธุ โมทนา เจ้า เจ้า พอเปิดนั่น เรื่องอะ ท่านอาจ๋ารย์มันจงเนี่ย เออ พอทำ พอเบอร์โทรก็ เออ ท่านอาจ๋ารย์เข้ารายก๋านแต่เจ๊าแล้ว เสียงเหมือนเดียวกั๋นเนาะเจ้าเนาะ คล้ายๆ กั๋นบ่ดายเนาะ เจ้า สาธุ โมทนา ก๋ำลังใจ๋เน่อเจ้า บุญฮักษา 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุขแก้ว บ้านศรีสาพรเน่อ ติดต๋ามท่านพระครูตั้งเมื่อแต่เจ๊า บัดเดี๋ยวนี้คันธนะกุมาร ผูกถ้วนหกแล้วเนาะเจ้าเนาะ ผูกถ้วนหกแล้ว เจ้า คนมีบุญนี่ไปตางใดมันเถิงดีกู้อย่าง ขนาดอันคนมีศีล ฮักษาศีล ได้ฆ่าคนแล้วเนี่ย ขนาดก็ได้ไปเกิดบนสวรรค์อยู่ได้เจ้าแต๊ นั่นนะกา เจ้า เนี่ยเปิ้นบ่หื้อ เปิ้นบ่หื้อละศีลน่ะเนาะ เจ้า ฟังอยู่เน่อท่านพระครูเน่อเจ้า สาธุโมทนา เจ้า สา เจ้า อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยม 0865878177 เจริญปอน สวัสดีเน่อท่าน ป้อชิดนะ ป้อชิด ป้อชิดตัดพริกอยู่ก้า เมื่อเจ๊านี่ ครับผม ตื่นมา 3 โมงแล้ว โอ้ ตื่นมา 3 โมงแล้ว ตัดพริกตวย ฟังธรรมไปตวยเนาะ ครับผม หื้อก๋ำลังใจ๋นะท่านเน่อ สาธุ ชัดเจนดีเนาะ ครับ ชัดเจนดี บุญฮักษา ครับ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยเอี่ยมฟังอยู่เน่อ โทรจากตางใด ฟังว่า ตี้มันจากเสมิงเนี่ย ฟังตี้ อย่างอะ น้ำบ่อหลวงจ๊ะ เออ น้ำบ่อหลวงเนาะ ถ้าจะแม่นอะ เจ้า ถ้าจะแม่นตี้น้ำบ่อหลวง เจ้า ชัดเจน ไปซื้อวิทยุใหม่แล้วท่านพระครู ฟังชัดเจนเจ้า ซื้อใหม่ก็ชัดเจนดังดีเนาะ เจ้า ฟังดีแล้วม่วนท่านพระครู สาธุ เจ้า ฟังต่อไปเรื่อยๆ เนอะ บุญฮักษา เจ้า เจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันฟ้อง เจ้า ฟังอยู่ ฟังอยู่ ลุกต๋อนเจ๊าแล้วก้า เจ้า เดี๋ยวพระครูอภิวัตรเปิ้นแล้ว เอาไหว้พระต๋อนเจ๊าแล้วเนาะ เจ้า อันนี้แม่ขอแนะนำหน่อยนึ่ง ว่าจะใดแม่ อันตี้เฮาไปดำหัวนั่น หื้อเป๋นแต๋งตี้พระสงฆ์นั่งสูงๆ หน่อย อ๋อ เปิ้นแนะนำเฮาผ่อว่าจะหันต๋นใดเป๋นต๋นใดเนี่ย เออ ถ้าอยู่ตังหลังมันบ่หันเนาะ เจ้า เสร็จแล้ววัดป่าตาดเจริญผ่อจะหัน เออ เดี๋ยวจะอัน จักเนาะ เปิ้นแนะนำว่าต๋นนั้นต๋นนั้น เดี๋ยวจะบอกหื้อต้านอาจ๋ารย์เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุโมทนา สาธุ อ้าว ฮับสายต่อไป อ้าว เจริญปอน แม่จันเพ็ญ ต้าข้ามเนาะ เจ้า ม่วนดีเนาะ ม่วนดี เจ้า ฟังแม่ตื่นเต้นต๋ายแล้วตื่น เออ นั่นน่ะกะ เจ้า สาธุเจ้า สาธุโมทนา เจ้า 0865878177 0865878177 อ้าว ฮับสายก่อน เดี๋ยวก่อนเน่อ อ้าว ฮับสาย เจริญปอน เจ้า จากตางใด บ่ไก๋เจ้า อยู่แม่คองนี่บ่ได้ โอ้ แม่คองนี่บ่ได้ คนละลายน้ำปิง แม่นวลเจ้า แม่นวลเนาะ แม่นวลบ้านแม่คอง ฟังตึงวันเน่อ ถ้าท่านออกนะ เอา ฟังตึงวัน ตึงวัน เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุเน่อ สาธุโมทนา เจ้า อ้าว ศรัทธาญาติโยม มีก็เข้ามาแถม 0865878177 0865878177 เจริญปอน เจริญปอน ติดแล้วนา เจ้า โทรจากตางใด แม่บัวคำ ตะจาง เวียงหนองล่องเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังเมื่อเช้าแล้วชัดเจนดี สาธุโมทนา เนาะ ให้กำลังใจกันเนอะ สาธุบุญฮักษาเนอะ เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด สันติสุขดอยหล่อเจ้า สันติสุขดอยหล่อ เจ้า ชัดเจนดีนะเจ้า สาธุโมทนา เจ้า ฟังแต่เจ๊าแล้วนะเจ้า ฟังแต่เจ๊าแล้ว สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุเจ้า บุญฮักษา อ้าว ฮับแถมสาย อ้าว หื้อมันได้ 15 สาย เจริญปอน วันใหม่ก็หลวงพ่อเปิ้นเนาะเจ้า เจริญปอน บ้านอำเภอนาน้อย จังหวัดน่าน ทั้งอยู่ทั้ง นาน้อย จังหวัดน่านนี่กะแม่ นาน้อย จังหวัดน่าน โอ้ วันใหม่ก็หลวง นาน้อยปู้นก่อนดะ เจ้า ชัดเจนดีก่อแม่นาน้อย เจ้า ชัดเจนดี ชัดเจนดีเนาะ จื้นใจ๋ ฟังกู้วันกู้วัน เออ ฟังตึงวัน จื้นอกจื้นใจ๋ดี สาธุโมทนาเน่อแม่เน่อ เจ้า บุญฮักษา 86 อะ โอ้ 86 แล้ว เจ้า โอ้ แข็งแรงอยู่นี่เนาะ ฟังกู้วันกู้วัน โอ้ นะ เอาธรรมะเป๋นตี้เปิ้งตี้จั้งตี้อิงเนาะ เจ้า สาธุ ดีมีสุขเน่อ สาธุ บุญฮักษาเน่อแม่อุ๊ยเน่อ เจ้า บุญธรรมปกปักรักษา ดีมีสุขเน่อ สาธุ สาธุ โมทนา เจ้า เอาละ ศรัทธาญาติโยม ขออนุญาตยกหูก่อนเน่อ ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมานี่แล้วนะนี่ เวลาก็ไล่หลังมานี่แล้ว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ก็จะได้สรุปสายก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย สรุปสายก่อน สายแรกนั้นก็ป้อน้อยบุญปั๋น มโนคร จากอำเภอฝาง สายตี้สองจากหนองบัวไชยปราการ สายตี้สามจากแจ่งหัวลินเวียงฝาง สายตี้สี่จากน้องเบลในเมืองเจียงใหม่ วันตี้ 30 ปะกั๋นเน่อต้านอาจ๋ารย์ ก็ปะกั๋นเนาะ ตี้งานดำหัวครูบาอาจ๋ารย์ตี้สถาบันธรรมาภิวัฒน์ สายตี้ห้าป้อบุญมีเมืองก๋าง สายตี้หกแม่ต๋า บ้านแม่ต๋าในแจ้ห่ม สายตี้เจ็ดจากแม่สุขแก้ว บ้านศรีเตี้ย ศิลาภรณ์ บ้านโฮ่ง สายตี้แปดจากป้อชิดยังปวน หางดง อันนี้ตึงฟังตวย ตัดพริกไปตวย สายตี้เก้าจากแม่อุ๊ยอินเนาะ แม่อุ๊ยอิน อำเภอสะเมิง สายตี้ 10 จากแม่จันทร์ฟองแจ้ห่ม อันนี้ขอแนะนำครูบาอาจ๋ารย์ แป๋งสถานตี้ ขอแป๋งตี้นั่งพระเจ้าพระสงฆ์สูงหน้อยเน่อ เวลาเปิ้นแนะนำครูบาอาจ๋ารย์ต๋นนั้นอยู่ตี้ไหน ต๋นนั้นจัดรายก๋านวันใด โอ้ย แม่บ่หัน ตังหน้าเปิ้นลับหมด แต่แม่นั่งไก๋เนาะ เออ เดี๋ยวก่อนเนาะ อันนี้ได้บอกหื้อต้านอาจ๋ารย์ เปิ้นได้ปรับปรุงสถานตี้เนาะ แล้วก็สายตี้ 11 จากแม่จันเพ็ญ ต้าข้ามแม่เฮียะ เมืองเจียงใหม่ สายตี้ 12 จากแม่นวล บ้านแม่ข่อง สันป่าตอง บ่าใก้บ่าไก๋ ลายน้ำกั๋นนี่บ่ดาย สายตี้ 13 จากแม่บัวคำ เวียงหนองล่อง สายตี้ 14 จากสันติสุข ดอยหล่อ แล้วก็สายสุดท้าย สายตี้ 5 จากแม่อุ๊ย อายุ 86 แล้ว โอ้ ฟังวิทยุจื้นอกจื้นใจ๋นะ จื้นอกจื้นใจ๋ ตี้ได้ฟังวิทยุ ครูบาอาจ๋ารย์เปิ้นได้มาอู้ธรรมะเนาะ โอ้ ก็จื้นอกจื้นใจ๋ เอา ศรัทธาญาติโยมต้านตังหลาย ก็ตี 5 กับ 50 กว่านาที ก่อนตี้จะจากลากั๋นไปนั้น ศรัทธาญาติโยมก็ได้แจ้งเนาะ ข่าวสารงานบุญของตางสถานี ก็ขอเจิญร่วมพิธีสะเกล้าดำหัว สุมาคารวะครูบาอาจ๋ารย์ พระสงฆ์ผู้จัดรายก๋านธรรมะประจ๋ำปี๋พุทธศักราช 2564 ในวันตี้ 30 เมษายน เวลาตั้งแต่เตี้ยงเกิ่งเป๋นต้นไป ณ สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง ก็เจิญจวนศรัทธาญาติโยมตี้ฟังตางสถานีวิทยุทุกท่านทุกคนเนาะ ได้ไปร่วมกั๋นพิธีสะเกล้าดำหัวประจ๋ำปี๋ ก็เจิญจวนร่วมฮับเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ พระนักจัดรายก๋าน เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับครูบาอาจ๋ารย์เนาะ ประมาณ 50 รูป รูปละ 1,500 บาท แล้วก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ฮับเป๋นเจ้าภาพโฮงทานของกิ๋นก็ดี โฮงทานน้ำดื่มก็ดี ก็สามารถตี้แจ้งฮับเป๋นเจ้าภาพเนาะ สามารถแจ้งฮับเป๋นเจ้าภาพตี้ครูบาอาจ๋ารย์ พระนักจัดรายก๋านทุกๆ รายก๋าน หรือว่าจะสามารถติดต่อ เนาะ ติดต่อได้ตี้เบอร์โทรศัพท์ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม หรือว่าต้านอาจ๋ารย์บรรยง อภิวัฒโน ตี้เบอร์โทรศัพท์ 099 836 6322 099 836 6322 อันนี้เบอร์โทรศัพท์ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ แล้วก็สามารถติดต่อได้ตี้ต้านอาจ๋ารย์สาธิต ธีระปัญโญ ผอ. สถาบันธรรมาภิวัฒน์ 089 632 1523 089 632 1523 หรือว่าในรายก๋านของครูบาอาจ๋ารย์ตี้เปิ้นได้จัดรายก๋าน หรือว่าจะโทรมาตี้เบอร์โทรอาตมาภาพนี่ก็ได้เนาะ 086 587 8177 จะร่วมฮับเป๋นเจ้าภาพก๋องบุญก๋องละ 500 คนละ 500 500 หรือว่าจะฮับเป๋นเจ้าภาพกั๋นใหญ่ไปเลย ก็ 1,500 บาท ก็ต๋ามจิตเจตนาเนาะ ศรัทธาญาติโยมต้านตังหลายในวันตี้ 30 เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็ไล่หลังมานี่แล้วก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้า ก้อยมาปะมาปบกับธรรมกัณฑนกุมาร แล้วก็กับต๋นตั๋วอาตมาภาพได้ในทุกวันปุ๊ดเวลาตี 3 30 นาทีเถิงตี 5 โดยประมาณ วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ก้อยมาปะมาปบกั๋นแถมใหม่ในวันปุ๊ดหน้าเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ขอความสุขความสัสดีจุ่งมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง